তো মুনাফেক হয় দে হারে? উদ্দি হরে সোরে, দাড়ি দুড়ি, মস্ত বড় মুলুই। ভিতরে নবীরে মেরাজত ন যায় বুলি হর। নবী গায়েব ন জানে বুলি হর। নবী কবরত যাই ন ফারে বুলি হর। নবীত্তে নূর নাই বুলি হর। ইন মুনাফেক না ভালা মানুষ? আবার ডঁর গরি হঅ না। তে মুনাফেকর জানাজা ফরন জায়েজ আছে না? তে আঁরাত্তু তো হদুন যায়। কিরে বা তুই, ইবা তো ডব্লিউ। তুই গেলে দে? কেন গইজ্জুম, খালতো ভাই। এনে বেড়ি মাইজ্জে দে, ইবা আতার শোষো চিনি দিলে অবাক অইতো না। কেন গইজ্জুম, ইবা আঁর মতো ভাই। অসুন্নি। ইন হতা হই দইয়ে না? কি মতো ভাই আর কি খালতো ভাই? যে নবী ভুলি গেইয়ে, আঁত্তু ইতারে ভুলি যন দরকার, ঠিক না বেঠিক? যে নবীরে ফিছ দিয়ে, আঁত্তু ইতারে ফিছ দিয়ন না? হযরত ওমরে হদ্দে, রসুল, আঁরা নিজর আতত তলোয়ার গন্ধ নাই, টুরো টুরো গরি দেখাইয়ুম দে। খালতো ভাই মহব্বত ন গরি, মতো ভাইরে মহব্বত ন গরি, নবীরে মহব্বত গরি দিয়ে দেখাইয়ুম। ইবা ওমর, যেবার চাহিদার উঅর খোদায় বলে 70 বার কোরআন শরীফর আয়াত নাজিল গইজ্জে। একদিন আল্লার নবীর লই তোয়াফ গরের, তোয়াফ গরের দে, ওই মকাম ইব্রাহিম এক্কান ন আছে? ইব্রাহিম আলাইহিস সালামর কদম মোবারক আল্লার ঘরর সামনে ন আছে? হুজুর ইয়ানর ভিতরদি গরের। তে হযরত ওমর হদ্দে, গো জলিলুল কদর পয়গম্বর, যেবা কাবা শরীফ বাইন্দি, কাবা শরীফ বাঁধিবার সমত হষ্ট অইবো দে, আল্লায় বেহেস্তত্তুন ফাত্তর ফাঠাই দে, ইবার লাই লিফট বানাই দিবে, ফাত্তর ইয়ানে ইব্রাহিম আলাইহিস সালামর উঅর মিক্কা লই গিয়ে, নিচর মিক্কা লই গিয়ে, ফরি যাইবো দে, ফাত্তর গলিয়েরে তুর ফইজ্জন্ত ধরি ফেলাইয়ে, আইজো ফইজ্জন্ত তুর ফইজ্জন্ত গলি দিন দেহা যায়। তুর কেশ মোবারকর ছবি দেহা যায়, নকশা দেহা যায়। এডিল্লা এক্কান বেহেস্তি ফাত্তরর ফিছ দিয়েরে আঁর নবী তোয়াফ গরের। আঁর নবী যুদি এই ইয়ানরে বুকর ভুতর লইয়েরে তোয়াফ গইত্তো, কিয়ামত ফইজ্জন্ত উম্মত অলে ইয়ানরে বুকত লইয়েরে তোয়াফ গইত্তো। এ হতা হঅনর দেরি নাই। আল্লাহ হদ্দে, জিবরিল, দেইক্কো না, আঁর ওমরে হাঁদের দে কেন গরিয়েরে, দুঁর দে, কোরআন শরীফর আয়াত লই যে আঁর নবীর সামনে থিয়া, واتخذوا من مقام إبراهيم مصلى। বন্ধু, এই ফাত্তর ইয়ানর বাড্ডদি তোয়াফ গরো। ইয়ানর। তইলে হযরত ওমরে হাইন্দে দে আল্লাহ খুশি অইয়ে না ন অইয়ে? এডিল্লা সব সময় সুন্নি মানি সুন্নি থাকিবে। সুন্নি মানি ইমানদার। যেন সুন্নি অলত্তে এক্কান এশক প্রেম আছে কি? আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইলে চুমা খায় না ন খায়? আবার অনরা চুম খাও না? ওয়াহাবি অলে ঠেসার, মওদুদি অলে ঠেসার। হনে এক মওদুদি হইয়ে দে লাল, মিউনিসিপ্যালিটির মাঠত, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? শব্দ হড়ে লই গিয়ে দেহননি? বলে কুকুর ডাকার মতো। আর উগ্গা হইবো দে, এই বেটারা, আজান দেওয়ার সময় আঙ্গুল উঠাইয়া চুম্মা খান কেন বেটারা? তে হতা বুইজ্জে, দেইক্কো নে হতা। অথচ এই চুম্মা হত্তুন আইস্যে, ইয়ান ইতারা কিতাবত ন ফরত না নি? সৈয়দনা বেলাল রাদিয়াল্লাহু তাআলা আনহু কাবায়ে মুআজ্জামার সামনে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ পর্যন্ত গিয়ে, সিদ্দিক আকবর খলিফাতুর রসুলে এডিল্লা আঙ্গুল তুলিয়েরে, সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ, সাদ্দাকতা ইয়া রাসূলুল্লাহ, কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ। চুমা খার। আজান দেওয়া শেষ অইয়্যে, নবী ডাইক্কে, অ সিদ্দিক, এক্কে আইয়্যো। তুঁই আঁরে হোলত লঅ, হাঁদত লঅ, ঘুম নিয়ো। এডিল্লা গরি ফঅ, আবার চুমা কিল্লা খাইলা দে ইয়ান হঅ। সিদ্দিক আকবর হদ্দে, ইন্নাস সায়েলা বিআলামা আনিল মাসউলে। যেবাত্তুন প্রশ্ন গরা গেইয়্যে, ইবাত্তুন প্রশ্নকারীয়ে বেশ জানে। নবী বেশি জানে, আঁই চুমা কিল্লা খাই। ইয়ান আঁই হইতাম ন, নবী হইবো দে। বুঝিত ফাইজ্জি, আঁরে ফাইতা লাইগ্গো, কিন্তু কিয়ামত ফইজ্জন্ত উম্মত অলে তো তোঁয়ার মতো ফাইতো ন। এতাল্লাই অন্তত পক্ষে নবীর নামর সোয়াগ গরি উগ্গা চুম খাইলে, নবীরে চুম দি ফান লাইবো দে, এতাল্লাই চুমা খাইয়্যো দে। ইয়া গাউস জিন্দাবাদ, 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 জিন্দাবাদ। এই চুমা আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে, জালালউদ্দিন মহল্লি আলাইহির রহমতে লেখেদ্দে, হদ্দে না সুয়ুতি, কিতাবর নাম অইলদে শরহে সুদুর, কিতাবর নাম। হদ্দে, হনো ব্যক্তি ইমানদারে নবীরে সোয়াগ গরি যুদি চোগত চুম খাইয়ে দে অয়, হালিয়া যুদি চাইর আনাল্লাই ঠেগি যায়, দুই আনাল্লাই ঠেগি যায়, বেহেস্তত যাইত ন ফারের, মাঢে মাঢে গইজ্জের। তহন আঁই নবী দেখিয়েরে হইয়ুম দে, তুঁই ন কাইন্দো, তুঁই ন অইনে আল্লায় চুম খাইয়্যো দে। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। আজিয়া কিয়ামতর মাঢত তোঁয়ারে সুয়ারিশ গরি বেহেস্তত দঅন্নান আঁই নবীল্লাই ওয়াজিব। আঁই নবীল্লাই ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। তইলে বউত বড় এক্কান উছিলা ন? ঠেগিলে না বুঝিত ফারে নিয়ামত কি জিনিস? ন ঠেগিলে বুঝিত ফারে না? এডে ঠেইক্কুম না ন ঠেইক্কুম? এই ঠেগার সময় আঁর নবী হদ্দে, আঁল্লাই ওয়াজিব, তুই সোয়াইগ্গা উম্মতরে আঁই ফার গরাই দঅন। আজিয়া ওয়াবি অলে কি বুইজ্জে দে? নবী ছাড়া ফার অইবার হনো রাস্তা আছে না? হ্যাঁ? তুই যে আইছিলি কে হদ্দে? বাতাসির ফোয়া। হয় যে নবীর নামে যুদি চুমা খাওন ফরে, খোদার নামে কি খাওন ফরিবো? আঁই হই দে খোদার নামে গসগসাইগ্গা হঅর খাই ফেলিস। তত্তে যেত্তে চুমা গেছা ন মারের বাতাসির ফোয়া, গসগসাই চুমা খাই ফেলিস। হঅর খাই ফেলিস। দেখন না বা, খোদাল্লাই চুমা খাওন না কি, কিতাবত আছে না? অউর বাড়িত জামাই বেড়াইতে গিয়ে। আলাআলি গুরা গুরা দেইক্কেরে এব্বারে গেঁডার গাত আই গিয়ে, দুলাভাই আইস্যি রে, দুলাভাই আইস্যি, দুলাভাই আইস্যি। তো বরগুনর আতত বস্সু টস্সু দি, লেদা উয়ারে বক্কর গরি হোলত লই ফেলি। লইয়েরে, ইন্দি চুম দের, ইন্দি চুম দের, লেদা উয়ারে। তে অউর ইয়ে জানালা দি চাইয়েরে হদ্দে, হা, ভালা মাইনষর ফোয়া জামাই ফাই দে, আজিয়া আঁর ফোয়ানরে কেনগরি সোয়াগ গরের। তারিফ গইজ্জে না ন গরে? আচ্ছা, ন হয়। তে তারিফ গইজ্জে দে, তাইলে অউর গালত উগ্গা দিত ফারিবে না? তারিফ আর কেনে বেশি বেল্লাই। হত্তর কমবখত। খোদারে কে চুম দর, খোদায় হইয়ে না খোদারে চুম দিবাল্লাই? নবীরে চুম দিলে না খোদা খুশি? হ্যাঁ? ইয়েন ওয়াবি মানিয়া তোর বেআক্কল। এসব মুলইর ফতোয়ার হনো মূল্য আছে না? আঁরে হতগুনে ফোন গরে, জ্বালায়। হুজুর, উগ্গা মসালা। আঁই হই দে তোরাত্তে মসালা লইয়েরে লাভবান কি? যে মাইনষে ওডা খাসারা কাম গরস, বদমাশি গরস, বদমাশি ফালাইত ন ফারস, মসজিদর টিয়া চুরি গরি ঘর বাঁধস, মাদ্রাসার টিয়া চুরি গরি ওডা মার্কেট বাঁধস, তোরারে মসালায় কি ফাইদা? মসালা আইস্যে দে মুত্তাকি ফরেজগারল্লাই না। তোরাল্লাই মসালা কি? আঁই জোয়াবি দুরুতি দি। এদিন উগ্গা হদ্দে, অনত্তে মসালা ফুছাইলে গালাগালি কে গরো? অনে ফনা ন ফইল্লে, অনে ন জানিলে জোয়াব ন দিবে দে না। আঁই হই দে আঁই জানি বুলি ন হই, আর তোরা যিন ফুছার লর ইন ন জানি বুলি ওডো। আঁই double title pass গইজ্জি দে ন নে। হাদিসত্তুন পাস গইজ্জি, তফসিরত্তুন পাস গইজ্জি, জামিয়ার ছাত্র ওডো। তবে তোরার মতো কমবখতরে মসালা হঅন মানি বালুচরত ফেশাব গরি দেওন। মুত্তাকিত্তে দরকার দে মসালা, তোরাত্তে কি দরকার? তোরা বদমাশি ফালাইয়্যো না? আর আজিয়া 42 বছর ওয়াজ গরির। গাড়ির মধ্যে হনোদিন উগ্গা বেহইস্যা সুন্দর ফোয়া তো ন লই। আনোয়ারা আলী চুলকাটাত্তুন ডাকি লই দে আরুনরে। চন্দনাইশ যাইলে আর উগ্গা ডাকি লই, আপনজন অল আছে তো। বাড়িত্তুন আনতে কেউরে ন আনি। ফিছেদি ফরি ঘুম যাই দিশা গরি। বালুশ টালুশ আছে। কুখাইচ্চুত ইন আঁরাত্তে তো নাই। তোরাত্তে কুখাইচ্চুত। তোরাত্তুন বাঁল অল বউত ভালা। বাঁলত্তুন। বদমাশ। তাইলে এই সমস্ত বদমাশর মাইয়াফোয়া ঘরর দুয়ারে ন আনিবার লাই এনে এনগরি 11 আত তোলাইতো বলে। হদ্দে ভাইয়া, ইতারার মাইয়াফোয়া ঘরর দুয়ারে ন আনিবে, উগ্গুয়া 10টা বরবাদ গরিবো। ওয়াবির মাইয়াফোয়া তোঁরা হনো যেন তেন তোঁরা ন। হারা দিন বুঝন, তাই হারা দিন। ঘরর দুয়ারে ন আনিবে। আর ইনরে মাইয়াফোয়া বিয়া ন দিবে। ইদ্দা ফিতরা ন দিবে। কোরবানির চামড়া ন দিবে। ইনরে ফতঘাটে দেইলে সালাম ন দিবে। খামাখা কিছু গরি ন ফাইল্লো। আঁড়িবার সমত ইতে ছায়া বেড়াই বেড়াই বাংডাং মার ফর মুড়ি উড়ি দিবে। তই তো মুত্তাকি দিয়ান সওয়াব। তিরমিজি শরীফর হাদিস, কি হই জানো? কেয়ালিশ দেইখ্যো না, অনরা কেয়ালিশ। কেয়ালিশ ন চিনো? লফিনি হয় দিবা লাল গেড়ি লাল। বুড়ো অয় ন চিনি, গুরা ফোয়া চিনি। ফুরকানিয়া যাই দে গুরা গুরা ফোয়া। ও ভাই রে ভাই, মাছনা, মাছনা, লোহে বিলাত দে লো। গুরা গুরা ফোয়া। হদ্দে কেয়ালিশরে যদি একবারই কেউ মাইজ্জে দে, 70 গান নফল সওয়াব। দুইবারই মারিলে সওয়াব দুই ভাগ, তিনবারই মারিলে সওয়াব তিন ভাগ। বাড়ি যত বেশ মারিবে, সওয়াব কমি যাইবো। কিয়া? আর তোঁয়ার তো গোস্সা কম আছিল, নইলে একবারই ন মরকা। কিতাবে হদ্দে। কিয়া ওয়া কেয়ালিশে কি দোষ গইল্লো? কেয়ালিশে ইব্রাহিম খলিলর আগুন জ্বলের দে এডে যাইয়েরে ফু অইয়ে। ইব্রাহিম খলিলর আগুনত যদি কেয়ালিশে ফু অয়, কেয়ালিশর ফু যদি এতর অগ্নিকুণ্ড জ্বলি দে অয়, তে আঁরার দেশত কামাইজ্জার দোয়ানত এতর বেড়া আগ্গো ন বোয়াই, কেয়ালিশ দুয়া বাঁধি দিলে কি অয়? না, কেয়ালিশর ফুয়ে আগুন ন জ্বলিলে ন জ্বলক, কিন্তু কেয়ালিশে নবীর লই দুশমনি দেখাইয়ে। নবীর লই কি দেখাইয়ে? এতল্লাই নবীর দুশমনরে একবারই মারি ফেলে তাইলে 70 গান নফল সওয়াব। আচ্ছা, ব্যাঙরে এডে মারিলে কবিরা গুনা। হেরমর এরিয়াত যদি কেউ ব্যাঙ মারে, সওয়াল দেওন ফরিবো। হদ্দে বা কিয়া? হদ্দে ব্যাঙে ইব্রাহিম খলিলর অউন জ্বলের দে, চুরুত গরি ফাল দিয়ে এক্কিনি মুতি দিয়ে আবার আই ফেলি, চুরুত গরি ফাল দিয়ে এক্কিনি মুতি দিয়ে। তাই না, ব্যাঙে ফাল দিলে মুতে দে, এনে ন মুতে। হদ্দে ব্যাঙ মারন না কবিরা গুনা। হদ্দে কিয়া? ইব্রাহিম খলিলর অউন কি নিইব্বে না ব্যাঙর মুতে? হদ্দে ন নিবিলে ন নিবুক। মহব্বত তো দেখাইয়ে। আর ব্যাঙর মুতে যদি নিবতো, আঁরাত্তে এদিকে ফায়ার সার্ভিসর হনো দরকার আছে না? এনে অউন ধইল্লে মতর আতাটুয়া ব্যাঙ চিবি ধরিবে। ব্যাঙর মুতে ন নিবিলে ন নিবুক, কিন্তু ব্যাঙে মহব্বত দেখাইয়ে। ব্যাঙে কি দেখাইয়ে? ইন একবার জামে তিরমিজি হয় দে, যে তিরমিজি শরীফ সনদর দিক দিয়েরে বুখারীর সমান। সনদ যেডিল্লা বুখারীর শক্ত, তিরমিজি শরীফর সনদ এডিল্লা শক্ত। জামে তিরমিজি হয় দে তাতে। কমবখত ওয়াবি অল, ইউনরে মুমিন ন, ইউনরে মুসলমান হইলে গুনাহে কবিরা অইবো। তাইলে আল্লাহ আঁরারে এ দুশমনরত্তুন বাঁচাক, হেফাজত গরক, আমিন হঅ। এতাল্লাই ফোয়ালর উগ্গো যে প্রশ্ন গইজ্জি, মানে মুমিন অলর মহব্বত্তান কেন আনন উচিত? এইল্লা দেখাই দিলাম, এইল্লা দেখাই দিয়েরে আল্লাহর শহীদ মিল্লত ফারুকী সাব জামিয়ার মাঠত হইয়ে দে, একজন চামার যদি আমার নবীর মহব্বত থাকে, তার জাগা আমার মাথার উপরে, আমার মাথার উপরে। আর একজন কোটিপতি, তে যদি আমার নবীর শানে বেয়াদবি করে, তার জাগা আমার পায়ের তলে। এক সপ্তাহ পরে জোহরাই দিয়ে দিরি। কথা বুঝছেন না? ইমাম শেরে বাংলা হুজুর নিজর ফিরিরে পর্যন্ত ন ছাড়ে নবীর মহব্বত। ইয়ান হইয়েরে ওয়াজ শেষ গরি দির। হুজুরর ফির আছিল আব্দুল হামিদ বাগদাদি সাব। শেরে বাংলা হুজুরর উয়ারে চট্টলার বড় বড়, বড় বড় আলেম অলিবের আতত বাইয়াত অইলে আওলাদে রসুল আছিল, আওলাদে রসুল। জামে মসজিদর খতিব আছিল সৈয়দ আব্দুল হামিদ বাগদাদি রহমতুল্লাহ আলাইহি। ইবে এডে শেরে বাংলা হুজুর প্রতি বছর এক মাস যাইতো গই দে রেঙ্গুন শহরত। বাঙালি অল চঁরি গরি টিয়া কামাইতো তো। তই বাঙালি অলে ওয়াজ হুনিবার লাই ইমাম শেরে বাংলা শহর লই যাইতো রেঙ্গুন শহরত। যাইতে সময় মোহাম্মদ মিয়া তলোয়ার বাংলা যাইতো। খাদেম। হুজুর আঁডে গিয়ে গই। এই সুযোগত আঁডে যাইয়্যে ওয়াবি অলে গইজ্জে কি হইত ফারো নি? হদ্দে শেরে বাংলা সরত মোতাদাদি জরাই দি। তেরা গাড়ি এক্কান লই, হালা টুপি দি, পাঞ্জাবি গেঞ্জি, ওয়াবির পোশাক নঅ ফিঁদে, সুন্নির পোশাক ফিঁদি, জামে মসজিদত আইস্যে। আইয়েরে হদ্দে, হুজুর, हम आपके दरबार में आए हैं। दे क्यों? हद्दे हुजूर, हमारे हाटाझारी में मईनुल उलूम बहुत बड़ा एक मदरसा है, जिससे हर साल मुफ्ती निकलते हैं, मुफस्सिर निकलते हैं, मुहद्दिस निकलते हैं, उनको हम दस्तार फजीलत करते हैं। इस साल में इरादा किया, आप जैसा औलाद रसूल के दस्त मुबारक से उनको दस्तार फजीलत किया जाए। মানে উর্দুর মধ্যে বুঝাই দিয়ে দে, আঁরাত্তুন মুফতি নেলে, মুহাদ্দিস, মুফাসসির নেলে, আঁরা ইতারারে ফঅরি বাঁধি দি। তো এই বছর আওলাদে রসুলর আতে এক্কানা ফঅরি বাঁধি দিবাল্লা, অনরে দাওয়াত দিবাল্লা আইস্যি। হুজুর হদ্দে, ठीक है, वो अच्छा काम है। গেইয়্যে। যাইয়েরে ফঅরি দুয়া চাইরগো বাঁধি দি, তারা ফটো টটো তুলি, আস্তে গরি হুজুররে বিদায় গরি দি। এডে শেরে বাংলা হুজুর, ইতারা বালা এনে বোতল বাইজ্জের, দি শেরে বাংলার মাথা জরাই দি। শেরে বাংলার ফিরে আইয়েরে যেডে আঁরারে ফঅরি বাঁধি দিয়ে, এডে শেরে বাংলা কি? বোতল বাইজ্জের। তো হুজুর আইস্যর, হদ্দে অনরে তো একবারে বেইজ্জত গরি দি, অনর ফির সাবে কি যে? হদ্দে হাটাজারি মাদ্রাসা যাইয়েরে মুলই অলরে ফঅরি বাঁধি দি। হাছা না? ওডা হাছা না, হদ্দে হাছা। হদ্দে এডিল্যা ফিররে তিন তালাক দিলাম। আজিয়াত্তুন আঁর ফির ন সৈয়দ আব্দুল হামিদ বাগদাদি। ফিররে তিন তালাক দিলাম। কেনে আশেকে রসুল? এডে মুনাফেক আছে না নাই? যাইয়েরে হুজুররে হইয়্যে, হুজুর, অনে হডিল্যা মুরিদ বানাইলেন, শেরে বাংলার জনগণর সামনে অনরে তিন তালাক দি। অনর ডইল্যা ফিররে ফির ন হর তে। ইবা একবার ডাব্বাত্তুন তলোয়ার খুলি, এক্কান তলোয়ার থাকতো এডে দি হামিশা আত্মরক্ষার লাই। তলোয়ার খুলি একবার জামে মসজিদর বারান্দায় বারান্দায় আঁডের, अगर शेरे बांग्ला को पाओ, अपने हाथ से कत्ल कर डालो। क्यों मुझे बेइज्जत किया है? আঁরে কিল্লাই বেইজ্জত গইল্যো, হাডি ফেলি। শেরে বাংলা হুজুর আস্তে গরি কিতাবর গাট্টি ইন লই, ওয়াবি অলর কিতাব বেয়াগ্গুন লই, বেয়াদবি গইজ্জে দে কিতাব ইন বেয়াগ্গুন লই, লই সিঁড়ি দি উডের, আনোয়ারা খাসখামা, মাওলানা মাহমুদ সৈয়দ সাব, শেরে বাংলার ফির ভাই। ইবা হদ্দে বদ্দা, এই অবস্থাত অনে গেলে আঁই ফছন্দ গরি ন ফারি। কিয়া? হুজুরও রাগ, অনেও রাগ। রাগর বশীভূত কিছু এক্কান অই যাইবো। তে অনে এই হাশেমি দাওয়াখানার মাঝে এক্কানা বইয়ো, চাই আঁই মাঝেদি ফরি হনো ফয়সালা গরি থাকি। তো ইবার ডাকে গিয়ে ইবা বকের, শেরে বাংলারে ফাইলে হাডি ফেলিম, দালি ফেলিম, ইন দিন হর। হদ্দে হুজুর, आप हमारा भी पीर मुर्शिद है, लेकिन क्यों खामखा बकवासी करते हो? गलती तो आपने किया है, शेरे बांग्ला ने गलती नहीं किया। मैंने गलती किया? हाँ। तो कैसे? तो कैसे गलती किया? शेरे बांग्ला को बुलाओ, उसने कहेगा। আর ঠিক আছে, তলোয়ার ফেলাই দিয়ে শেরে বাংলারে ডাকো। শেরে বাংলা সাব আইয়েরে এদিন সালাম ন গরে, এই শোন আশেকে রসুল, এদিন সালাম ন দে। বইস্যে, কিতাব নেলে নেলে দেখা। ইবা কিতাবর নাম বারাহিনে কাতিয়া। খলিল আহমদ তাম্বুটুবি লিখ্যে দে, আঁর নবীর এলম বলে গরু গাধার এলম। এডিল্যা হতে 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 কিতাব যেত্তে বেগ্গুন দেখাইয়্যে, হদ্দে অনে যিনরে ফঅরি বাঁধি দিয়ো, ইউন এই কিতাব ইনর অনুসারী। তারা খারেজি। আল্লাহ, আল্লার রসুলে ইনরে জাহান্নামর কুত্তা হইয়্যে। অনে ইনরে ফঅরি বাঁধি জাহান্নামর কুত্তারে। যেত্তে ইন দেইক্যি দলিল আদিল্লা, দুনো চোগর ফানি or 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 ফরের। আঁই নবীরে কি জোয়াব দিয়ুম? আতিক্কে শেরে বাংলা সঅরে বেড়াই দিয়ে হদ্দে, বাবা, मुझे माफ कीजिए, मुझे तौबा पढ़ाए। অনে যদি ন অইতেন, আঁই নবীরে মুখ দেখাই ন ফাইত্তাম। আঁই ফির মুর্শিদ অইলে কি অইবো? আঁই ভুল, গলত গইজ্জি, ভুল গইজ্জি। তওবা গরো। ইবা এন শেরে বাংলা। তাই নবীর মহব্বত থাকিলে দুনিয়াত ইজ্জত ফাইবেন, আখেরাতত ইজ্জত ফাইবেন। একবারে সুসিক্কা কালা মানুষ। মরি গিয়ে। গোসল গাসল গরানোর ফরে চেহারা ইয়ান খাসি অইলো দে ডইল্যা। কিরে বা, ফাতেমার বাপ, ইবা তো এবাদত গইত্তো ন দে, চেহারা কে এত সুন্দর? হদ্দে আজরাইল ইমানদার নয় নে? আমিন হঅ। আজরাইল ইমানদার। এলা অনে ভাষণ দিবে না, নাই, ওয়াজ শেষ গরি দিন। আবার অনে আস্তা আধা ঘন্টা দের গইল্লে, আধা ঘন্টা অইছে। এবেলা হইতে পারবেন, তাই আওয়া করে দাও না হইতে। ওয়াইদের সভাপতি সাব দিয়ার হইতে তো, তারপর মিলাদ পড়িলিম। তারপর অনে যাইয়ুম। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. মারহাবা, মারহাবা। এতক্ষণ যাবত আপনাদের সম্মুখে পবিত্র কোরআন ও হাদিসের আলোকে ইমানি, ইরফানি, রুহানি তাকরীর পেশ করেছেন বাতিলের আতঙ্ক উস্তাদুল উলামা গাজী দ্বীন মিল্লাত আল্লামা গাজী আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী। মারহাবা, মারহাবা, আলহামদুলিল্লাহ ওয়া শুকরিল্লাহ। সবসে হদে আসমানর সাত আসমানর ভিতরে অইন্য নবী অল রই। কিন্তু আঁরার নবী আসমানি জগৎ ফেলাই আরশত পৌঁছি গিয়ে। তইলে ইয়ান আঁর নবীর জুটি দান কিয়ল্লাই ন জুটে? এহতল্লাই ইয়ান আঁর নবীয়ে মেরাজ গইজ্জে হইলে, ইয়ান আঁরাল্লাই ফখর। ইয়ান আঁরাল্লাই। কিন্তু উম্মত অইয়েরে ইয়ানর বিরোধিতা গরন মানি আবু জেহেলর কাইজ্জে নয় নি? হুজুর বলে মেরাজত্তুন আইয়েরে ফজর নামাজর পরে মক্কা শরীফ। এডে হযরত ইমাম হাসান হুসাইন হুজুর আছে, তারা ডঁর উইট্টি। ছোট, মানে করিম বালক কই দে না আঁরার দেশত। বালেগ অনর হাছাহাছি এডিক্কে অইয়ে বলে তারা দোনো ভাই। বউত সাহাবা আছে। আবু জেহেল এক্কত্তুন বেগিন উইন্নি। নবী হদে আজিয়া আল্লাহ দিলে আরশত গেলাম, কুরসিত গেলাম। আজিয়া বেহেস্ত বিয়াক গোডা সফর গইজ্জিলাম, দোজখ গোডা সফর গইজ্জিলাম। খোদার খোদাই বিয়াগ্গিন আজিয়া ওপেন গরি দিয়ে আল্লাহ, কিছু গোপন ন রাখে। ই নবী ন হন না? আবু জেহেল তো গুস্সা উঠি। গুস্সা উঠি নিজেরে নিজে চাবাই ফেলার। যাই মাত্তর খোদাই আজিয়া নবী ইবার বন্ধুরে ধইজ্জুম। ও আবু বকর, ও আবু বকর, ও কি অইয়ে? তুই নবী মানো দে ইবে কি হঅ, চঅ তো? ইবে বলে আজি আরশত গেইয়ে, ফরশত গেইয়ে, লৌহ কলম সফর গইজ্জে, বেহেস্ত দোজখ সফর গইজ্জে, এক রাইতর ভিতরে ইন সম্ভব ন অওয়া। হদে আঁর নবী, হদে আঁসা আঁসা আঁর নবী হইয়ে নে এডিক্কে হইয়ে। হদে তোরা কেউ বিশ্বাস ন গইল্লে, আঁই বিশ্বাস গইল্লাম। চল। চল এলা নবীর হাছে চল। এনে নবীর হাছে যাতে ন যাতে দূরত্তুন হদ্দে, ও আবু বকর, এতদিন তুঁই আবু বকর আছিলা, আজিয়া আবু বকর সিদ্দিক আকবর অই গিয়ো তুঁই। বড় গরি হঅ সুবহানাল্লাহ। আজিয়া সিদ্দিকে আবু জেহেল একবার আট ফেলে বেট্টেমি। বন্ধুরে বন্ধু কেনগরি মহব্বত গরে। তে হইতাম চাইদ্দে, এই আবু জেহেলর হাইচ্চুত কেনে ইমানদারত্ব থাকে? নবী মেরাজত গেইয়ে দে আঁরাল্লাই ফখর না? ইয়ান আঁরাল্লাই ফখর না? তে তাইলে হইদ্দে, অনরা যতক্ষণ পর্যন্ত দুশমন রসুল ন চিনো, এতক্ষণ পর্যন্ত অনরার ইমানও মজবুত অইতো ন। দুশমন রসুল, ইন মুসলমানর বেশ ধরি আঁরা অনরে ধ্বংস গরি দিয়ে না। খেয়াল গরন, তইলে আঁরা অনরার বিশ্বাস, রসুল নূর, রসুল কি? দুশমন রসুল অলে নবীরে জীবনে নূর মানিবো না? মেডি। নাউজুবিল্লাহ। অথচ 28 কুড়ো দিয়েরে টনিস্তানি এক্কান বাঁধিল, ইয়ানর নাম নুরানি মাদ্রাসা। জর্দা দিয়েরে ফান খাইয়েরে গালরে বুলবুলির ফড়ি তুলি গইল্লে। ই নুরানি জর্দা। জর্দার ভিতরে নূর আছে। ঠুনি এদ্দে ঠুনির ভিতরে নূর আছে। নবীত্তু নূর। হতর কমবখত অইলে ইন হইতে। হত বড় কমবখত অইলে হতা ইন হইতে রে। তে তাইলে হইতে, প্রোডাকশন যেডিল্লা, ফ্যাক্টরি যেডিল্লা, প্রোডাকশনও। যেন আঁরার দেশর মধ্যে। তইলে আঁরার বিশ্বাস অইলদে রসুল এলমে গায়েব জানে। অর্থাৎ অদৃশ্য জ্ঞানর মালিক রসুল, ঠিক না বেঠিক? মদিনা শরীফ তাই পৃথিবীর খবর রাখে না ন রাখে? হ্যাঁ। তইলে এই বিশ্বাস ন গরে, নবীর নূররে বিশ্বাস ন গরে, নবী মেরাজ গইজ্জে দে বিশ্বাস ন গরে, নবী খবরে খবরে যায় না ন যায়? হাদিস শরীফর দ্বারা দলিল। তারা হদে না, আরে কেনে যাইবো খবরত? তোঁয়ারা ফট লাইগ্যো না নবী গলাইবাল্লাই? কি হদে মেডি? তইলে ইয়া নবীরে বিশ্বাস গরি ফাইজ্জে না? তো সুতরাং এই যারা নবীরে বিশ্বাস গরি ন ফারে, ইতারা ইমানদার ন, ইতারা ইমানদার ন। হারন ইমান অর্থ অইলদে বিশ্বাস। আঁর হেডমাস্টার সাব তারা মাঝে মাঝে ক্লাস 4, 5-অর ফোয়ারে প্রশ্ন গরে দে, "অ বাচ্চা, ইমান অর্থ কি?" লাম্বা গরি ড্যাশ এক্কান দে। ওডেও দি লেখো, ইন্দি ইমান, উন্দি লেখো। তে ইন্দি ফোয়া অলে লেখে দে বিশ্বাস। ইন্দি ফোয়া অলে কি লেখে দে? তার মানে ইমান শব্দর অর্থ অইলদে বিশ্বাস। হারে বিশ্বাস গরন? নবীরে। আল্লাহরে বেগ্গুনে বিশ্বাস গরে। নবীরে বিশ্বাস গরিত ফারিবো দে ইমানদার অলে। তইলে এই যারা নবীর কলমা ফরে এবং নবীরে বিশ্বাস গরে, হদে ইবা ইমানদার অই গিয়ে। ইবা কি অই গিয়ে? হ্যাঁ, শরীয়তে হদে ন, আইজো ফরিফুর্ণ ইমানদার ন অয়। আর এক্কান আছে, হদে ইয়ান কি? হদে ইয়ান দে আমলে বিল আরকান। আজান দিলে নমাজ ফরো, চান উডিলে রোজা রাখো, টিয়া ফইসা থাইলে হজ গরো, নইলে মরতে বেইমান অই মরিবা না, ইহুদি অই মরিবা, নাসারা অই মরিবা। নবী হয় দে জিম্মাদারি লইতাম ন। উম্মত যেবাত্তে তৌফিক আছে, ইবা হজ ন গইল্লে, ইবা জিম্মাদারি আঁই লইতাম ন। এতাল্লাই হজ ফরজ। হজ গরো। টিয়া ফইসা থাইলে মালেকে নেসাব অইলে জকাত দিও। তইলে এই সমস্ত আমালে ফরায়েজ ইন যারা গরে, ইমানর উঁয়ারে উঁয়ারে, আঁর নবীরে বিশ্বাস গরনর উঁয়ারে উঁয়ারে আমল যারা গরে, হদে ইবা ফরিফুর্ণ মোমেন, অর্থাৎ আরবিত হদে মোমেনে কামেল। বড় গরি হও সুবহান। ইবা মোমেনে, অর্থাৎ ইমানও আছে, আমলও আছে। মানে ইমানও আছে, আমলও আছে। ইবা ফরিফুর্ণ মোমেন, মোমেনে কামেল। সুবহানাল্লাহ। আচ্ছা, আর উগ্গা মাইনষর ইমান আছে, নবীরে মহব্বত গরে, নবীর নামে কলমা ফরে, অগাধ বিশ্বাস গরে। কিন্তু ইবা আজান দিলে নমাজ ন ফরে। আজান দিলে রোজা ন রাখে, হজ ন গরে, জকাত ন দে। হনো আমল ইবাত্তে নাই, ইমান আছে। হদে ইবারে শরীয়তে কি কয়? হদে ইবা মোমেনে ফাসেক। মোমেনে, এই যে আইজো মোমেনর লিস্টত নাম আছে, ইবা মইল্লে জানাজা ফরন ফরিবো। হদে ইবা মোমেনে ফাসেক। চাইয়ো। তই উগ্গা অইলদে মোমেনে কামেল, আর উগ্গা অইলদে মোমেনে ফাসেক। আচ্ছা, আর উগ্গাত্তে আমলে ভরা আমল। নামাজ, কালাম, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, হরে, সোরে, দাড়ি, দুড়ি মারি, মাজারিলে মুলুই, মনে অদ্দে তিরে বেহেস্তত্তুন ডুব মারি আইবিলি। ইবা বেহেস্তত্তুন ডুব মারি আইবিলি। আঁই হই দি ইবাত্তে ইমান নাই। এহন বুরুমছড়ার মানুষ বেগ্গুন আল্লাহ গোস্সা। হুজুর, এতিক্কে নমাজ ফরে, এতিক্কে রোজা রাখে, হতাইন দাড়ি, অবুকে ঢিলা গইত্তো যাইলে আধা ঘন্টা ইন অয়। ইবার ভিতরে ইমান নাই যে অনেকে ন বুঝিলেন। আঁই হই দে আঁত্তু উগ্গা মিটার আছে। ডাক্তার যেন মিটার গলাই দিলে জ্বর নির্ণয় গরে। এনে এসকা মাইল্লে হয় দে 102 ডিগ্রি। ঠিক না বেঠিক? অয়নে? আঁরার সুন্নি আলেম অলত্তু উগ্গা মিটার আছে দে। ইবা গলাই দিলে হইত ফাইজ্জুম দে ইবা মুলুই না বাটোয়ার। যে মুলুই নামাজ ফরে, রোজা রাখে, হজ গরে, জকাত দে, তসবিহ ফরে, তাহলিল দে, ইবা যদি হয় মিলাদুন নবীর গোস্ত, ইন শুয়রর গোস্ত। এবেলা ইমান আছে না? নুরুন নবীর মিলাদ কিয়ামি ইন ফাখানা। ইমান আছে না? ইবা সইপ্পে। ইবা আঁডাজারি সইপ্পে। ঠিক না বেঠিক? তে ইতারার অনুসারী অল, যারা ইতারারে সমর্থন দি, ইতারারও একই হুকুম। হনো ওয়াবি জীবনত হইয়ে না, অবুক, এতর হতা কেন হইল? মিলাদুন নবীর গোস্ত, শুয়রর গোস্ত কেন হইল? আঁরার মুলুই ইবা ফল অইয়ে না কেন? এডিল্লা হনো ওয়াবি হইয়ে না। বরং আঁই উগ্গাত্তু ফুছার লই দি, চন্দ্রঘোনা দি কর্ণফুলী ফার অইর সাম্মানত গরি। আঁরা দুইজন মুলুই, ইতারা দুইজন ওয়াবি। তো এডে ভিতর হই দে ভাই, এক্কর হতা ফুছার লইতে যাইব না, হদে কি? তোঁয়ারার বড় হুজুর শফি না, হদে অয়। তে ইবা মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হদ্দে। ন হইবো না? অমুক সাদি সূর্যত্তুন বালুর তাপ বেশি, সূর্যর তাপত্তুন। কিল্লা? হয়তো গায়রুল্লাহর নামে ঝড় আই দেয় এরি। গায়রুল্লাহ মানি শব্দ ইবে সভ্য হইতো। গায়রুল্লাহ মানি আল্লাহর নাম ছাড়া অইন্য বন্দার নামে ঝড় অন। ইয়ান হদে গায়রুল্লাহ। তে আচ্ছা, হার নামে ঝড় এক্কানা হঅ চাই, এক্কানা হঅ, হার নামে ঝড় অই। বিসমিল্লাহে ওয়া আলা মাইজভান্ডার আহমদুল্লাহ কেবলা কাবা, এন হইয়্যি না, হদে না? বিসমিল্লাহে ওয়া আলা নুর আলী শাহ, এন হইয়্যি না? বিসমিল্লাহে ওয়া আলা তৈয়ব সাব, এন হইয়্যি না, হদে না? তো গায়রুল্লাহর নামে হডে কিয়া ঝড়? ইবা তো হইয়্যে দে বিসমিল্লাহ, আল্লাহু আকবার। হন বিসমিল্লাহে, আবার হঅ বিসমিল্লাহে। গায়রুল্লাহর নামে হডে কিয়া ঝড়? এডে তোরার তো বদঅভ্যাস অই গিয়ে দে। সুন্নি অলরে ফঁসাইবার লাই যে সমস্ত মিছা কথা হঅন ফরে, বেগ্গিন তোরা ওয়াবি অলে হস। সুন্নিরে ফঁসাইবার লাই। নইলে গায়রুল্লাহর নামে হনে কেন ঝড়? রাইত 3টা বাজে জামাই আইস্যে। এহন হডে যাইবে, বেচারারে দুয়া ভাত দঅন ফরের। আড়াইলর কুরা নেলাইয়েরে ঝড় আইয়ে দে। তোকে কই না বিসমিল্লাহে, আঁরো জামাই। বিসমিল্লাহে, আল্লাহু আকবার। দে ঝড় আইয়ে দে জামাই আইস্যে দে। হন ঝড় আইয়ে দে কি আইস্যে দে? কিন্তু হইয়্যে দে বিসমিল্লাহে। কেনে? তাহলে হইয়্যে দে মিথ্যুক। ওয়াবি শব্দর অর্থ মিথ্যুক। বাঁশ এক্কান আইলে ইন মাঝে চাতুরি জমনি, ইন মাঝে স্লিপ চাই, বাঁশখালীত্তুন আইলে, কক্সবাজারত্তুন আইলে। স্লিপ ইয়ানরে 2-4 মিনিট আগে বারাই দে, অনর নাম ওয়াবি। বারাই দেওয়া দিয়ে ইয়ানর নাম কি? ইতে 5 টিয়া দিলে 10 মিনিট বারাইবো, 10 টিয়া দিলে 3 মিনিট কমাইবো, বুঝছো না কথা? ইয়ানর নাম ওয়াবিল। ওয়াবিল মানে মিছা বিল, মিছা। ওয়াবি মানে মিথ্যুক, আগাগোড়া মিথ্যুক। সালাতুন ইয়া তো এই হদে ভাই, এহন তো বুড়ো অই গেলাম, রদ বল ফরি গেল গই, হনো হাম গরি ন ফারির। ফোয়ালে দুয়া দিলে খাই রে ভাই, মসজিদে দে ঘরত থাকি, বাইরে ভাই, টুর অইতো ন। আর যদি অনে বেকওয়ার শেখর হইবিল, নবীরে রাখাল হইবিল, নবীর বিবি ইনটেক ন হইবিল, এনে ঠোঁট দুনুয়া লারনর রোঁয়ারে রোঁয়ারে। তাবুকবাসী অল 22,000 সশস্ত্র বাহিনী, অস্ত্র শস্ত্র লইয়েরে তৈয়ার। অনত্তে ক্ষমতা থাকিলে মোকাবেলা গরিবেল্লা হদ্দে। ক্ষমতা থাকিলে মোকাবেলা গরিবেল্লা হদ্দে। গনি ফরি চাদ্দে 3,000। ক হাজার? আর কাফের ক হাজার? কাফের ক হাজার? 22,000-অর মোকাবেলা গইত্তো যাদ্দে 3,000-এ। যাতে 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 শোল কাটা গেইয়ে হর। আর মাঝে হতিক্কের খাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 5 নম্বর, 10 নম্বর, 20 নম্বর, 15 নম্বর, সমস্ত খাজুর বাগানর খাজুর বেগ্গুন ফাগিয়েরে টুলটুইল্লে টুলটুইল্লে অইয়ে। ইন বেগ্গুন ফারিয়েরে টাল মাইল্লে, যেদ্দুগুন খাজুর এদ্দুগুন টিয়া নয় নে? আহা, আঁই যুদ্ধত গেলে গই তার খাজুরগুন বেগ্গুন নষ্ট অই যাইবো গই। আঁই একজন ন গেলে কি আর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হইতে বলে আস্তে গরি গলি গিয়ে গই। এনে যাতে যাতে খালা বেডি গিয়ে। আর উগ্গুয়া হদে, গোডা বাজারর মালিক আঁরত, গোডা বাজারর মালিক। সমস্ত দোয়ানর বার অন আজি আইবো। আইয়েরে ঠালাই গেলি গই। বুড়ো অইতে বস্ত কষ্ট। অনেকক্ষণ উন্দি যে চেয়ারত বই গেছে বা। আঁই অনরে কই। অনত্তে একটা সাইডে দাঁড়াই দেখি রে বা। কষ্ট অর অনত্তে। ওই দেখে চেয়ারত বই গেছে। যখন আঁই কই দিবো। অনর সাইডে দাঁতে পেট ফুরত দে। এডে দুঃখ দে, দুঃখ দে, আঁই বুঝি তারি রে বা। উন্দি এক্কান চেয়ারত বই গেল। যঅ, যঅ, ইত বই গেল। যঅ না বা, যঅ। আঁই দেখি রে বেচারা সাইডে দে কথা। বই ন ফারে দে শান্তি। বয়স বউত বড় গিয়া। জোয়ান কি আর ফেলাইলে বুঝিত পারে জোয়ান কি কি। জোয়ান অলে এখনো কদর ন গরে রাইজো। জোয়ান কি আর ফেলাইলে বুঝিবো দে জোয়ান কি কি নিয়ামত আছে। কদরে নিয়ামত বাদে জওয়াল বুঝিত পারিবে। আবার কি কইতাম চাইর ন। চাইদি, ইবে টিয়ার মহব্বতত ফরি গলি গিয়ে। এই গলতে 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 উফদল উগ্গুয়া গলি গেল গই, উফদল। কিন্তু আল্লাহর রসুল ফিছ মিক্কা যেদ্দুর দেখে, সাম্মর মিক্কা এদ্দুর দেখে না ন দেখে? নবী ইন হইলি, ওবা তোঁয়ারা আঁর লই যুদ্ধ গরিবাল্লাই বাইর অইয়্যো। আজিয়া ফথত আইয়েরে আঁরে বাইশে যার তলোয়ারর তলে ঠেলি দি হড়ে দিতে লাইগ্যো দে। এডিল্লা আল্লার নবী ন হর। কিয়া আল্লার নবী হনো সাহাবার বলে বলিয়ান ন। নবীরে আল্লায় হতক্কিন বল দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। হতাইন বল দিয়ে হইতো না? এই হিসাব দি। আঁরারে ক্লাসর মইধ্যে, টাইটেল ক্লাসত বুখারী শরীফ পড়াতে উগ্গা শফিক ওস্তাদ আছিল, ইবার নাম আল্লামা আব্দুল হামিদ সাব। যিবা এন্তেকালর ফরে 4 বছর বাদে কবর খুইল্যে দে, ভাঙ্গি যার গই। কবর খুইল্যে দে, কফনত দাগ ন লাগে, সুরমা দি দি ন দঅ বই রইয়্যে, এনে তরু তাজা শরীর, গুরো গুরো ঘামর ফোঁড়া দেহা যার। 50 বছর শুধু বুখারী শরীফ পড়াইয়ে দে। মুফতি ওবায়দুল হক নঈমী সাব, আনোয়ারার কৃতি সন্তান। কিন্তু বড় জৈয়্যুস ছাত্র, ব্রেনি, ছোটবেলা অইতে ব্রেনি। ইবা ফইল্যা ফইল্যা মস্কারা গইত্তো। হারে, মদে যাবো সরে। শেষে শেষে বড় বড় কঠিন কঠিন সোয়ালত বাজি গেলে আস্তে গরি যাইয়েরে হুজুরর রুমর মইধ্যে চৌরর পরিচিত গই। হ্যাঁ, হুজুর, ওমা, আমার নঈমী সাব কি জন্য আসছেন? আমার নঈমী সাব কি জন্য আসছেন? হুজুর, মসলা উগ্গা বুঝন ন আইয়্যির। নঈমী সাব না বুঝিলে এটি কি আমি বুঝবো? গুরু গুরু গরি। কেনে, কেনে, কেনে ঠাস গরি হল গরি ফেলাইয়ে মসলা। এই তো নঈমী সাব, এত বেশি দেখতে দে। হদে ইবা সর সর অইলে মাইনষর ডইল্যা ন লাগিলে কি অইবো? ভিতরে বেগ্গিন এলম, বাহারুল উলুম ইবা। এই আল্লামা নঈমী সাব হুজুর, তই ইয়ার ফর তো বেশি জাইনতো। তই ইবা কিন্তু নঈমী সাব হুজুরর বেশি জাইনতো। হদে নঈমী সাহেবকে যে ইস্তেকামত, যে ক্ষমতা আল্লাহ দিয়েছে মাঠে ময়দানে, এটা আর কারে দিয়েছে? ইন হইতে স্বীকার গইত্তো। তো এই নঈমী সাব হুজুরে এন গরি দিতে তো। তে মদে যাও বলে, আঁরারে কামেলত ফরাতে সময় হদ্দে, বাবা, একটা কথা বলতে পারবে? হুজুর, কি? তোমাদের দেশে বলি খেলা হয় না? হুজুর, হয়। তো একজন চ্যাম্পিয়ন বলির নাম বলো দেখি। চ্যাম্পিয়ন বলি, যিনি শ্রেষ্ঠ বলি, নাম বলো দেখি। তে ফোয়ালা গরি বেট্টো রই। আঁরার রাঙ্গুনিয়ার ফোয়া তো, ইজানা ফোন আর রইদ্দে। আঁই হইদ্দে হুজুর, হাবিল বলি আছে আঁরাত্তু উত্তর চট্টালাত উগ্গা। হদে ইবা কুন্নো? হদে ইবা হাটহাজারীর খরাইত্যা বলি। শেরে বাংলা হুজুররে যেত্তে মাইজ্জে ওয়াবি অলে, হন্দইক্কে। খবর ফাইয়েরে গেইয়ে দে, এ দুরুতানে ফাক গরি ঠেং চাই ধরি আলগ গরি মাইজ্জে দে আর উগ্গুয়ারে 500 ওয়াবি উড়াই ফেলাইয়ে দে দুগ্গা খরাইত্যা। শেরে বাংলা হুজুরে যারে হইল দে খরাইত্যা, আঁই বেহেস্তত যাইলে তোরে ফেলাইয়েরে যাইতাম ন। আঁই তোরে ফেলাই বেহেস্তত যাইতাম ন। আর বউত কথা। তই আঁই হইদ্দে হুজুর, মস্ত বলি। হদে বাবা, এরকম 500 জন বলির ক্ষমতা বেহেস্তের থার্ড ক্লাস একজন ব্যক্তিকে দেওয়া হবে। বেহেস্তত যাইবো দে এডে third class, second class, first class নাই নে? থার্ড ক্লাস উগ্গা বেহেস্তিরে দুনিয়ার 500 জন বলির ক্ষমতা দিবো। সুবহানাল্লাহ হঅ। এবেলা হিসাব গরো, বেহেস্তি 40,000 মানুষ, দুনিয়ার মানুষ ন, বেহেস্তি 40,000 মানুষর ক্ষমতা বলে আমার নবীরে দুনিয়াত আইবার সমত দি ফেলাইয়ে। আঁরার নবী আর কার বলে বলি নি না? যারগই বলে ময়দানত, ফিচ্ছা ফিরি ন চার, হন গলি যার, হন গলি ন যার, ফিচ্ছা ন চার নবীয়ে। গেইয়ে গই ময়দানত, যাইয়েরে তাবুকর মইধ্যে তাম্বু টাকি ফেলাইয়ে, তাম্বু টাকিয়েরে সুন্দর গরিয়েরে আগামী কাইল যুদ্ধ শুরু অইবো ফজরর নমাজর ফর। আজিয়া পজিশন লই ফেলাইয়ে নবীয়ে। ফজরর যুদ্ধ শুরু অই গেইয়ে। তুমুল যুদ্ধ চলের, তলোয়ার ভাঙ্গা ভাঙ্গি চলের। হায়রে, আঁর নূর নবী দুনু আত তুলিয়েরে আল্লার কাছে বেড়ায় বেড়ায় কাঁদের দে, খোদা, আজিয়া মুসলমান অইয়ে দে 3000, কাফের অইয়ে দে 22,000। আল্লাহ, ইতারাত্তে মানুষও বেশি, ইতারাত্তে অস্ত্রশস্ত্র বেশি, আল্লাহ ইতারাত্তে হানাদানাও বেশি, ঘোড়াও বেশি, ইতারা বেয়াগ্গিনর দিক দি বেশি, আঁরাত্তে কিছু নাই। এই অবস্থাত যদি মুসলমান ফরাজয় গরে, আল্লাহ কিয়ামত ফইয্যন্ত তোর ফক্ষে, তোর নবীর ফক্ষে, আল্লাহ দ্বীনর ফক্ষে, ধর্মর ফক্ষে যুদ্ধ গরিলে ফাইতাম ন। আল্লাহ তুঁই দয়া গরি মুসলমানরে বিজয় দান গরো। আত তুইল্যে দে বলে, এই আত তুলনির মাঝে 3 দিন গেইয়ে গই। 3 দিন ফরে মুসলমান অলর তাম্বুত্তুন এন সুন্দর বিজয়ী স্লোগান আইগিয়ে দে, নারায়ে রিসালতর মাধ্যমে মুসলমান বিজয় লাভ গরি ফেলাইয়ে। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে দোয়া গইজ্যে, আল্লায়ে দয়া গইজ্যে, মুসলমান বিজয় লাভ গইজ্যে। জীবনত কোনোদিন মুসলমান ফরাজয় ন অয়, ইমানদার ফরাজয় ন অয়। সুবহানাল্লাহ হঅ না। আইজো খেয়াল রাখো। আইজো দেইদ্দি যেডে মারের কাফের অলে, এডে এরগুনর গালত দিয়া হর রসুলুল্লাহর নাম ন লইয়ের। ইয়া রব্বি, ইয়া রব্বি, ইয়া রব্বি এন গরের। কোনোদিন ইয়া রসুলুল্লাহ এক্কান জবান দি স্লোগান ন লইয়ের। বেগ্গুন ওয়াবি, আধা ওয়াবি। এ রোহিঙ্গা অল যিন মাইরধর হাইয়ের, এডে ফোঁইছ্যে একবার পাক্কা ওয়াবি বেগ্গুন। সালাতুন ইয়া বিজয় লাভ গরি ফেলি, মুসলমান জড়ো অই গেল গই, কাফের অল বেগ্গুন দা গেল গই, অনেক কতল অই গিয়ে গই। মুসলমান বেগ্গুন এক্কান জড়ো অনর ফরে আঁর নবী হয় দে, ওয়া, আঁরা তাবুকর মাঠ ছাড়ি যাইতাম ন, এক সাপ্তা অবস্থান গইজ্যুম। কাফের অলে চোরা হামলা গরিবার অভ্যাস আছে, রাইত বিয়াইল্যা ফোঁছাই দিবার অভ্যাস আছে কাফের অলত্তে। এতাল্লাই চোরা হামলা গরিবো, আঁরা এত্তুন যাইতাম ন, এক সাপ্তা থাইক্কুম, এক সাপ্তা থাকিয়েরে, ইন বেগ্গিনর মোকাবেলা গরিয়েরে, তাবুকর গভর্নর হারে বানাইয়ুম, মিনিস্টার হারে বানাইয়ুম, ডিসি হারে বানাইয়ুম, টিএনও হারে বানাইয়ুম, চেয়ারম্যান মেম্বার হারে বানাইয়ুম, ইন বেগ্গিন গুছাই দিয়েরে, আস্তে গরি মদিনা শরীফ যাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ইন বেগ্গিন গুছ গরি দিয়েরে যেত্তে মদিনা শরীফ রওয়ানা গইজ্যে, মদিনা শরীফর বর্ডার গইলতেই সাহাবা অলত্তে জজবা আই গিয়ে গই। বেগ্গুনে আমার নবীরে সামনে লইয়েরে নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান দেদ্দে, বিজয়ী স্লোগান দেদ্দে, আকাশ বাতাস মুখরি উইট্যে, মাইয়াফোয়া মরদফোয়া বেগ্গুন ঘরত্তুন বাইর অই গিয়ে, শুধুমাত্র নুরুন নবীর নুরানি চেহারা মোবারক চাদ্দে, বিজয়ী সাহাবা অলর চাদ্দে, মাইয়াফোয়া অল বেগ্গুনে ফাত্তরর উঅর ধরি ধরি বইয়েরে নবীরে চার, ফুরুষ অল বেগ্গুন রাস্তার দুপাশে আই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এই যে স্লোগান দি দি গলের, জাইন ন ফারে দে হদুগুন ইন হানত ন বাজে না? বউর মহব্বতত ফরি জাইন ন ফারে দে ইবা উন্নি। টিঁয়ার মহব্বতত ফরি জাইন ন ফারে দে ইবা উন্নি। হাজুরর মহব্বতত ফরি জাইন ন ফারে দে ইবা উন্নি। উন্নি মত্তর বক গরি হইলজা ধরি গেইয়ে দে, কি গইল্লাম দে, কি গইল্লাম দে। ইমান তো আরাই ফেলাইলাম। নবীরে কেনে ফিছ দিলাম, দুনিয়ার বউর মহব্বতত ফরিয়েরে। হা, হাজুরর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, ইমান তো কেন আরাই ফেলাইলাম আল্লাহ। এন হইয়েরে হাইনতে, হাইনতে, হাইনতে জার জার অই গেল গই। তাড়াতাড়ি গরি উঁডর লছি হতিন আছে ঘরত, লছি ইন বেগ্গিন লইয়েরে মসজিদে নববীর ভিতরে গেল গই। যাইয়েরে নিজর আত নিজে বাইন্দে, নিজর ঠেং নিজে বাইন্দে, শরীলরে ফেঁচাতে, ফেঁচাতে, ফেঁচাতে মসজিদে নববীর ফিলারর লয় একজন আসামি বনি রইয়ে, আসামি। আগে ভাগে সাহাবা মসজিদত গেইয়ে দে। ইতারা হয় দে, "ও ভাই, আঁরা বেগ্গুন মদিনা শরীফ ছাড়ি গেই গই দে, কাফের অলে তোরারে আনিয়েরে এডিল্লে গরি বাঁধি আইজ্যে দে না?" হয় দে, "ন, ন। ও ভাই, আঁরা ইমান আরাই ফেলাই, আঁরা হইতাম শরম লাগের, লজ্জা লাগের, নবীরে ফিছ দি ফেলাই। ও ভাই রে, আঁরা এবার তওবার নিয়তে নিজরে এডিল্লে গরি আসামি গইজ্যি দি। রসুলে যদি মাফ গরি ন দে, বানা ইবা খুলিতাম ন। এই বানার মইধ্যে ন হাই দে হাইয়েরে জান দি ফেলাইয়ুম। তওবার নিয়তে, তওবার নিয়তে জান দি ফেলাইয়ুম।" বড় গরি হঅ, সুবহানাল্লাহ। আর আঁর ভাইয়ে হইয়ে দে কেমন উচিত? একজন মোমেনর লাই নবীর এশক হইলে উচিত ইয়ান হইয়ে দে। সাহাবা অলত্তু ফেট ফুইজ্জে। যাইয়েরে হদে, ইয়া রাসূলুল্লাহ, এক্কান হতা হইতাম আইস্যি। কি? হদে হুজুর, যুদ্ধর মাঠত যাই ন ফারে, এহন ইতারা শর্মিন্দা অইয়েরে, হুজুর, আত ঠেং ফেঁসি ফেঁসি বাঁধি আইজ্জে হুজুর, মসজিদে নববীর ফিলারর লগে। তই হুজুর, এহন ইতারা নাকি এই বাঁধান মধ্যে জান দি ফেলাইবো, অনে যদি মাফ ন গরো। তওবার নিয়তে জান দি ফেলাইবো। হুজুর, ইন দেখি আঁরাত্তু ফেট ফুইজ্জে, শরম লাগের। ও রসুল, অনর উসিলা দিয়েরে যে হনো যুদ্ধত আঁরা বিজয় লাভ গরি, ইয়ানত তো বিজয় লাভ গইজ্জি। ও রসুল, অনে দয়া গরি এক্কিনি মাফ গরি দিবেনি, দয়া গরি এক্কিনি মাফ গরি দিবেনি। এন হইতে বলে নবীত্তু আতিক্কা গোস্সা উইট্টে দে, চেহারা লাল অই গিয়ে, টপকি টপকি ঘামর ফোঁড়া ফরের, টপকি টপকি ঘামর ফোঁড়া ফরের। ডাক দি হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে হাছা, দ্বিতীয়বার সুপারিশ গরিবাল্লাই চেষ্টা ন গইজ্জো। তোঁয়ারা এই কমবখত এগুনরে চিন্নো দে উদ্দি, আর আঁই নবী চিনি দে ভিতরদি। আঁরা অনর এডে মাহফিলত যেট্টা বসি, বেক্কুনর ভিতরর বারর খবর নবী জানে না ন জানে? ইয়ান আঁই হইদ্দে ন, আল্লাহর কোরআনে হদ্দে, إنا أرسلناك شاهدا ومبشرا ونذيرا। ও বন্ধু, অনরে উম্মতর শাহেদ হিসাবে ফাটাই দে, বালেগ অনর ফরত্তুন মউত ফইজ্জন্ত প্রত্যেকটা উম্মতর সাক্ষী আঁর নুরুন নবী। নবী ভিতরে জানে না ন জানে? জানে। হদে আঁই ইতারার ভিতরদি চিনি, তোঁয়ারা উদ্দি চিনো দে। এই কমবখত অলে কালমা ফরিবার সমত আঁই নবীর হাছে ওয়াইজ গইজ্জিল, কি হইয়্যে? الإسلام غرض نهاد وطاعة। ও রসুল, ইসলাম হয় দে নবীর প্রেমর মধ্যে হল্লা দি ফেলন, হল্লা টুরা গরি ফেলন, ইয়ানর নাম অইয়্যে দে ইসলাম। এন হইয়েরে তারা কলমা ফইজ্জে। আজিয়া অমুকর ফোয়া অমুক, হুজুরর নাম ধরি হর, ফল্লার ফোয়া ফল্লা, বাফর নাম উদ্দা হর দিয়া। আজিয়া বউর মহব্বতর তরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, খাজুরর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, আজিয়া টিঁয়ার মহব্বতত ফরিয়েরে আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। আঁই তারারে কোশ্চিন কালেও মাফ গইত্তাম ন, আঁই জীবনে তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লাহত্তুন হনো কোরআন শরীফ আইয়্যে তারার ব্যাপারে, তইলে মাফ গইজ্জুম দে, আর নইলে আঁই মাফ গইত্তাম ন। আঁর কলিজা টুকরা টুকরা গরি ফেলাইয়্যে, আঁর লয় বেওফাই গরি ফেলাইয়্যে। বড় গরি হঅ, নাউজুবিল্লাহ। অথচ সাহাবায়ুনে জানিয়েরে গইজ্জে দে ন, নিজেরে কন্ট্রোল গরি ন ফারে দে, বউর মহব্বত ইয়ান নবীর মহব্বতত্তুন প্রাধান্য ফাইয়্যে দে, নিজেরে কন্ট্রোল গরি ন ফারে দে, হনো ইচ্ছা গরি নবীর লয় বেয়াদবি গইজ্জে দে ন। এদ্দুরত ইমান গেইয়ে গই। ওবা হন, এদ্দুরত ইমান আছে না? কোরআনে হদ্দে ইমান গেইয়ে গই। ইতারা হদ্দে ভাই, তোরার লাই সুপারিশ গইত্তো ন। হুজুরত্তু যে জালালিয়ত আইস্যে, আরেক্কান অইলে আঁরারে জ্বালাই ফেলিতো। তোরার রাস্তা তোরা ল, তোরার লাই আর হনো সুপারিশ গরিত ফাইত্তাম ন। তহন ইতারা আত ঠেং খুলি ফেলি, খুলিয়েরে ঘরত গেইয়্যে, অ বিবি এক্কা আইয়্যো। বক গরি বউরে বাঁধি ফেলি, দলা মোচা গরি ফেলি, এক্কেবারে ভাতর মোচার ডইল্যা এসারাই এসারাই আনিয়েরে মসজিদে নববীর উডানত কুডা উগ্গা গাড়ি ডিঁরি দি, বিবিরে, তোঁয়ার হারনে দোনো জাহানর নবীর ফিছ দি দে। এতাল্লাই তোঁয়ারে ডিঁরি রাখি দি। সোনার মদিনার নবী কিছুক্ষণ ফরে মসজিদত নামাজ ফইত্তো আইলে যদি তোঁয়ারে দেখে, আল্লার নবীত্তে দয়া লাগিলে, তোঁয়ার হারনে আঁরো এক্কানা মাফ গরি দিবো। তোঁয়ার হারনে আঁরো কি গরি দিবো? খাজুর অলায় খাজুর বেগ্গুন আনি ঠালাইজ্জে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্জে, আবার নিজেরে নিজে আসামি বাইন্যে। তো হদ্দে, নবীরে রাজি গরিবার লাই, ইমান ফেরত ফাইবার লাই, জানও দি ফেলাইয়্যুম, মালও দি ফেলাইয়্যুম। সুবহানাল্লাহ হঅ না। জানও দি ফেলাইয়্যুম, মালও দি ফেলাইয়্যুম। এন হইয়েরে আবার হদ্দে, হুজুর মসজিদত ডানও ন চার, বামও ন চার। সিধা মেহরাবত গিয়ে। আল্লাহু আকবার। নামাজ ফরাই দি, দোয়া মুনাজাত গরি হুজুর যারগই। সাহাবা অলে গির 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 হাঁফের, হন অবস্থায় বাঁচিয়ে। কিয়া শহর নগরর কিছু হইবার লাই। হুজরা শরীফত গলতে মুখর মইধ্যে সিদ্দিক আকবর থিয়াই গিয়ে। ইয়া রাসূলুল্লাহ, আঁই এক্কান ফরিয়াদ গরিত ফাইজ্জুম না? গরো না। হুজুর, এইউন অনর উম্মত, ইতারা বেওয়াফাই গরিয়েরে ইমান হারাই ফেলাইয়ে, অনত্তুন আবার ইমান ফেরত ফাইবার লাই ইতারা জান আর মাল বেগ্গিন লই আইস্যে। অ নবী, জান মাল বেগ্গিন আইন্যে দে অনরে রাজি গরিবার লাই ইতারা। তই আল্লায় তো হইয়ে দে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. উম্মত অলে ফাআর বরাবর, ফাআর বরাবর গুনাহ গইল্যো, গুনার ফাআর লইয়েরে রসুল, অনর কদমত আইবার লাই খোদায় শিখাই দিয়ে। অনে রাজি অই গেলে বলে খোদাও রাজি অই যাইবো গই। ইতারা নিরুপায় অইয়েরে জানমাল বেগ্গিন লই আইস্যে নবী, অনে এক্কিনি মাফ গরি দিবা নি হঅ না। আঁর নবী হঅদে, অ সিদ্দিক, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্যো দে? মাল ইন আঁর লাই হারাম। ইন লইয়েরে যদি আঁই আজিয়া মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা হালা অই যাইবো গই দে। নবী হঅদে ইবা ইয়ো ঘুষ খায় বুলি হইবো। ইবা ইয়ো মাল লইয়েরে রাজি অয় দে ইয়ান হইবো। আঁরে মালর লোভ কিল্লাই লাগাও? এহন যদি হই, খোদা, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দে, জবলে নূররে, জবলে সুররে, মক্কা শরীফর সাফা মারওয়া ফাআররে, আল্লাহ মদিনা শরীফ যেদুগুন ফাআর আছে, সমস্ত ফাআর বেগ্গুন স্বর্ণর ফাআর গরি দও, আঁই আত টাননর ফারে ফারে আল্লায় আত নামাইবার আগে আগে বলে ফাআর বেগ্গুন স্বর্ণয় ফরিণত গরি দিবো। ارے جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ আঁই মাল লইতাম ন। খোদার কোরআন আইয়ন ফরিবো ইতারার লাই। তই মাফ গইজ্জুম, না নইলে গইত্তাম ন। এন হইতে আল্লায় বলে হদ্দে, জিবরিল, আঁর বন্ধু গোস্সা অইয়ে দে ইয়ান বরহক। আবার আঁর বন্ধুর গোস্সা ফানি গরিবার লাই পৃথিবীত হনিকাত্তে ক্ষমতা নাই। আঁই খোদায় এহন এক্কান চিডি ফোঁছাই দিলে বন্ধুর গোস্সা ফানি অই যাইবো। যঅ চাই, সিদ্দিক আকবর আছে। এনে এনে জিবরিল ফুঁইজ্জে। بسم الله الرحمن الرحيم. خذ من أموالهم صدقة. রসুল, আল্লায় হদ্দে মাল ইন অনে কবুল গইত্তেন সদকা হিসাবে। নবী সদকা ন খায়, জাকাত ন খায়, ফিতরা ন খায়। এই ইসলামী ট্রেজারির লাই, অর্থাৎ সরকারি বায়তুল মালর লাই আল্লায় অনরে কবুল গইত্তে হর। خذ من أموالهم صدقة. সূরা তওবা, সূরা তওবা। خذ من أموالهم صدقة. অ বন্ধু, মাল ইন অনে সদকা হিসাবে কবুল গরো। কবুল গরিয়েরে কি গরিবা? অনরে যারা ইচ্ছায় বা অনিচ্ছায় ফিছ দিয়ে, অনরে যারা ইচ্ছা গরি বা অনিচ্ছা গরি ফিছ দে, অনর শানত যারা বেয়াদবি গরে, সামান্যটুকু, হদ্দে ইনর ইমান যাগই, বেইমান অই যাগই, বন্ধুরে, অনে মাল ইন আগে কবুল গরো, গরি تطهرهم بها. হাজো মিরর মর্যাদা বলে মালর ইক্কে। হদ্দে মাল ইন লই তই ইতারারে ফাক গরি দও, বাআর ঢৌ দি। ফাক গরি দিবা দে ফইল্যা বাআর দি। তার মানে গোসল গরাই দও, উজু বানাই দও। وتزكيهم. এবেলা গোসল অদ্দে উজু যেত্তে গেইয়ে, শরীলর ভিতরে কলমা ঢালি দও নতুন গরি, তার মানে ইমান্নান ফুনরায় ঢালি দও। দেইক্কো না? আল্লাহ কি হর? তইলে নবীরে ফিছ দিলে ইমান থাকে না যায়গই? যাই গেইয়ে গই দে, ইয়া কোরআন শরীফর আয়াত নাজিল অইয়ে দে না? تطهرهم بها। ও বন্ধু, তারারে বাআদ্দি ফাক গরি দঅ। وتزكيهم, এলা ভিতরে ফাক গরি দঅ। ভিতরে। তাইলে ইমান থাকিলে ভিতরে ফাক, বাআদ্দিও ফাক। এহন ইবা ইন কোরআন শরীফর আয়াত। ইন জীবনে কোনোদিন ওয়াবি অলে হইবো না। খালি নামাজ ফরো, রোজা রাখো, পয়সা কড়ি ঢিলা গরো। ইন আঁই কোরআনর বাআদ্দিত্তুন হইদ্দে না ইয়া? ও বন্ধু, মাল্লি লইয়েরে তই ইমান দিবা দে। মক্তওয়ালা নইদ্দো ইমান। মাল্লি লই ফেলো। সুবহানাল্লাহ। تزكيهم। ইয়া কোরআন শরীফর আয়াত আইস্যে দে। ওবা, ওবা, যঅ তো ইতারা এই মানুষরে এক্কা ডাহো গো তো, এক্কা ডাহো। আইস্যে। ওবা, তোঁয়ারা গোসল গরো। উজু বানো। তোঁয়ারা আঁই নবীর সামনে দুজন অই বইয়ো। বইস্যি। এলা ফরো চাই, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। কলমা ফইজ্জো না? ফইজ্জি হুজুর। ইমান ফেরত ফাইয়্যো না? হুজুর ফাই। খুশি অইয়্যো না? অই। তইলে এলা যঅ গই। বিদায় গরি দিল। তার ফরদিন তারা ঘরত্তুন বাইর, রসুল ঘরত্তুন বাইর আইতে ফথর মইধ্যে কেনে কেনে দেহা অই গিয়ে। দেহা অইয়ে, তারা সালাম দের, الصلاة والسلام عليك سيدي يا رسول الله। নবীরে সালাম দিতে শব্দ উগ্গা বেশ হঅন ফরিবো না? আঁই যদি অনরে সালাম দি হইয়ুম দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর আঁর নবীরে দিলে হঅন ফরিবো দে, الصلاة والسلام عليك يا رسول الله। সালাম দিয়ে। হুজুরে হঅদ্দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এন হইয়েরে হুজুর এক্কে যারগই, তারা বেসত থিয়াই রইয়ে। উগ্গারে উগ্গা হঅদ্দে, ভাই, কিছু বুইজ্জো না? হঅদ্দে কি? হঅদ্দে অইন্য দিন হুজুররে সালাম দিলে, হুজুর ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ ওয়া বারাকাতুহু, ইন লাম্বা গরি সালামর জোয়াব দি হইতো দে, বা, অনরা ভালা আছো নি? কাফের অলে হনো জ্বালার না? ফুজি লইয়েরে শান্তি আছো নি? হনো অভাবত আছো না? এডিল্যা কুশল বিনিময় গইত্তো হুজুরে। আজিয়া তো দেখিদ্দে, আঁরার সালামর জোয়াবফান বেইট্যা গরি দি রসুল যারগই, হনো কথাবার্তা ন হইলো, কি বুঝিলে হঅ? আর উগ্গুয়া হঅদ্দে, ভাই, আঁই বেগ্গিন বুঝি ফেলাই। কি বুইজ্জো? হঅদ্দে আল্লাহ কোরআন শরীফ নাজিল গইজ্জে দে। আল্লাহরে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। আসলে নবীর অন্তরর মাঝে দুঃখ যিয়ান আছিল আগে, ইয়ান এহন অদে রই গিয়ে। ইমানদার অইলে নবীরে এনগরি চিনন ফরিবো। এহনো নবীত্তে দুঃখ রই গিয়ে। আঁরার উঅর নবী রাজি ন অয়। আল্লাহ কোরআন শরীফ নাজিল গইজ্জে দে, আল্লাহরে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে। কেন গইজ্জো? ও ভাই, আঁরা তো জানমাল বেক্কিন আনি দি নবী রাজি গইত্তাম। তই ইয়া কেন গইজ্জো? আবার উজু কালাম বানাই বেক্কুন মসজিদে নববীত গলইয়্যি, গলইয়েরে হাঁদি হাঁদি হঅদ্দে, খোদা, তোঁয়ার নবী বা তো আঁরারে ষোলো আনা রাজি ন অয়। তোঁয়ার নবী রাজি ন অইলে তো শান্তি ন ফাইর, খাই দাইয়েরে, চলাফেরা গরিয়েরে শান্তি ন ফাইর। আল্লাহ রে, তোঁয়ার নবী বারে ষোলো আনা রাজি গরি দঅ না, আঁরা শান্তি ফাইবাল্লাই। এন হই যেত্তে বেড়া বেড়া হাঁদের। আল্লাহ হঅদ্দে, জিবরিল, আর এক্কিনি যা। যাইয়েরে আঁর বন্ধুরে হঅ, ষোলো আনা রাজি অইবাল্লাই। বিসমিল্লাহির রহমানির রহিম। وصل عليهم। অনে ও বন্ধু, তারার উঅর ষোলো আনা রাজি অই যঅ। إن صلاتك سكن لهم। অনে শান্তি ফাইলে, অনে রাজি অইলে তারার তসকিনে কলব অইবো, তারার কলবে ইতমিনান অইবো, খাই দাইয়েরে শান্তি ফাইবো, চলাফেরা গরি শান্তি ফাইবো। বন্ধু, আঁই খোদায় হইদ্দে, অনে এক্কানা ষোলো আনা রাজি অই যঅ। দেইক্কো নি? আল্লায় বন্ধুরে কেনগরি দেইত্তারে। তার মানি হনো উম্মতরে আঁই মাফ গইত্তাম ন। আঁর বন্ধু রাজি অইলে আঁই রাজি অইয়ুম দে। তা আজিয়া আঁই চাইলে মাফ গরিত ফারি। কিন্তু আঁর বন্ধুরে মহব্বত গরি দে ইয়ানর দলিল কায়েম গরি দে, বন্ধু অনে রাজি অ, অনে তারারে মাফ গরো, তইলে আঁই মাফ গইজ্জুম দে। বড় গরি হঅ সুবহানাল্লাহ। ইন ওয়াবি। ইন কমবখত। ইন তো হনো শরীয়তর এলম নাই, মারফতর এলম নাই। হতিকে নহু সরফ ফরে, ইনে ফরি যিগই। আর ইয়া শুরু গইজ্জে দে গেছে বদমাশি। মাইনষর ফোন ধরি ধরি বদমাশি, মাইনষর ফোন ধরি ধরি বদমাশি। খাসারা মানুষ। এত্তুর খাসারা আল্লাহর জমিনত নাই। সারা বছর মাদ্রাসাত ফরি থায়, বাড়ি ঘরো ন যায়। মাইনষর ফোয়া ধরি বদমাশি গরে। খাসারা মানুষ। দুনিয়াত বরবাদ, আখেরাত বরবাদ। হাটহাজারী এসপি ধইজ্জে 2000 গরে। হদ্দে হুজুর, সরকারি মাদ্রাসা বা সুন্নি যারা বলে তাদের মাদ্রাসা থেকে এই ধরনের কোনো ঘটনা ঘটে না। আপনাদের মাদ্রাসায় মাসের মধ্যে কয়েকটা ঘটনা ঘটে, আমরা আর কত বিচার করতে পারি? আমাকে একটু বলবেন এটা কেন? হদ্দে, স্যার, যেটা বলেন না কেন, এটা আমাদের পুরনো অভ্যাস। এসপিরে হদ্দে বা। ওয়াবি হদ্দে এসপিরে, ইয়ান আঁরার পুরানো অভ্যাস। ইন আঁরা ফালাইতাম ন। ইন এত্তর কমবখত। এডিল্লে মুনাফেক, হরে সরুদ্দি তালুদ্দু। উগ্গুয়া নাম আছিল আব্দুল্লাহ ইবনে উবাই বিন সুলুল। মদিনা শরীফর এক নম্বর মুনাফেক যিবা। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই বিন সুলুল। তে ওহদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লই, কাফের 3000। এত্তুন 300 লইয়েরে যুদা অই গিয়ে। অর্থাৎ আঁর নবীর ফিছত্তুন সরি গিয়ে 300 সৈন্য লই। ইয়া মুনাফিকি গইজ্জে না ন গরে? গইজ্জে না মুনাফিকি? আধা ফথত। বরঞ্চ ফাল্টা নবীর সৈন্যরে মাইত্তো চার। হুজুর ঠার ফাইয়ে। হদ্দে ভাই, ইতাল্লা মারামারি ন গইজ্জো। ইতা মোটা অঙ্ক হুন্দি খাইয়ে? তাইলে বাঁদইজ্জে গরের, আঁরা 700 যুদ্ধ গইজ্জুম দে বা। চলো। ওহদত। এই মুনাফেক, আঁর নবী ইয়ানত বিজয় লাভ গইজ্জে। ফরাজয় ন গরে, সুবহানাল্লাহ হঅ না। এই নবীর বদদোয়া লাইগ্যে দে, এই মুনাফেক। হর সরে বাপরে বাবা, আজারিল্লা মৌলভী সাব। মাথার উদ্দি এক্কান, গর্দানত এক্কান, আগত এক্কান, নিচের মিক্কা এক্কান, উঅর মিক্কা এক্কান। এনে হর বেয়াগ্গিন খুলি লইলে ফাঁসাই যে জোরর বাঁড়ি এক বাঁড়ি। খামাখা যদি বেখোয়াইশ অন লাগে, খুলিবার টাইম ফেইতো ন দে, ফুরি যিবো গই দে। ইয়ারা তো হদুন বাড়ি উঠিলে হরে, জোরে আদারি ন। খালি মদিনা, মদিনা গরে। আগদি গেলে মদিনা, মইত্তু গেলে মদিনা, মদিনা এত অবস্থা। কমবখত। ইন দ্বিতীয় ওয়াবি, ইউন। দ্বিতীয় ওয়াবি। ওয়াবি অল মসজিদত ঘুম যাইতে 15 দিন, ইন এক মাস ঘুম যায়। মানা করে দিবেন। তখন এই মুনাফেক হঅর ফিঁদি, ওই উন্দি মালিয়ারা দিগি। ওয়াইজ গরের, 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 গরের। শেষে দেখা দেওয়া, খেয়াল রাইক্কো, রসুল নূর ন, নবী মেডি। দি যাই ওয়াইজ গরের, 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 মানুষ জমাই ফেলি। ওয়া খেয়াল রাইক্কো, নবী সশরীরে মেরাজত ন যায়। ঘুমত গিয়ে দে। আরেক ডদি যাই ওয়াইজ গরের, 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 মানুষ জমাই ফেলি। ওয়া খেয়াল রাইক্কো, রসুল গায়েব ন জানে, শিরিক অইবো। এডিল্লা এই ওয়াজ গরি মানুষ জমাই ফেলি, কে গরি ফেলি। তাইলে বড় মুনাফেক না? কেনে কেনে বাজে হঠাৎ মরি গিয়ে। কারণ নবীর বদদোয়া লাগিলি। যেখন কে বদদোয়ার মানুষ বেশি দিন ন বাঁচে। যারা নেক আমল কম গরে, তারাও বেশি দিন ন বাঁচে। নেক আমল গইল্লে হায়াত বাড়ে, হায়াত বাড়িবেলা কতিগিন কামও আছে। আত্মীয় স্বজনর সম্পর্ক রক্ষা গরিবে। বুঝছো নি কথা? হ্যাঁ, আত্মীয় স্বজনর সম্পর্ক রক্ষা গইল্লে রিজিকও বাড়ে, হায়াতও বাড়ে। ইয়ারা তো হদুন ভাইয়রে বাদ দে, বইনরে বাদ দে, বেগ্গুন বাদ দে, নিজে নিজে গায় খাই ফেট ডর, গায় লেডি ফিট ডর। এই শহরে মরি যাইবো, বেশি দিন বাঁচতো না। কিয়ল্লা বে? ইতে ঠাস গরি মরি গিয়ে গই। মরি গিয়ে গই আসা, ঘটনাচক্রে তার ঘরর মাঝে তিন চারগো মরত ফোয়া আছে, বেগ্গুন বলে নবীর সাহাবা। বেগ্গুন নবীর সাহাবা। ইন দুঁরি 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 আইস্যি। ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর। হদ্দে বা কি? হদ্দে আঁরার মুনাফিক্কে মরি গিয়ে। হিন উইন্যো, ওয়া গম গরি উইন্যো। আঁরার মুনাফিক মরি গিয়ে। নবীরে কেনগরি রাজি গরন ফরে শব্দ ইন হইদ্দে অনরে। আঁর বাফ মইজ্জে এইল্লা শব্দ ন হর কা, নবী যারে দেইন ন ফারে, সাহাবায়ে তারে দেইন ন ফারে। ইয়া রাসূলুল্লাহ, আঁরার মুনাফিক্কা মরি গিয়ে। তই ইবা কেন অইবো? হদ্দে হুজুর আর কি? জাহান্নাম। খোদায় ফতোয়া দি ফেলি। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে ছাড়া আর হনো জাগা নাই। ফতোয়া তো খোদায় দি ফেলি। হুজুরে গুরু গুরু আঁসের। হদ্দে বা তই কেন অইবো? হতা লদ্দে। হদ্দে হুজুর, এক্কান হতা হইয়ুম না? হঅ। আঁরার মুনাফিক্কিত্তে কবর দিবার আগে ফইজ্জন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। হদ্দে ভাই, ইয়ান হন্নান? হদ্দে ইয়ান অইয়ে দে, আঁর নুর নবী যুদি জানাজার নমাজসান ফরাই দে, আঁর নুর নবী যুদি তারে ক্ষমা গরি দে, তইলে আঁরার মুনাফিক্কে আজিয়াত্তুন আবার বেহেস্ত। তইলে নবী চাইলে জাহান্নামীরে জন্নতি গরিত ফারে না? ফারে না রে বা? হুজুরে তাবাসসুম আছে। হসুর ফিঁদের। তারা মনে গইজ্জে দে হুজুর জানাজাত যাইবো। হসুর ফিঁদি এক্কেবারে রেডি। এক খাই, দুই খাই, 12 খাই গিয়ে। খলিফাতুল মুসলিমিন হযরতে সাইয়েদনা ওমর ফারুকে আজম হু হু গরি কাঁদের দে, খোদা রে খোদা। তোঁয়ার নবী বেগ্গিন জানে, তোঁয়ার নবীরে হড়ে হড়ে কষ্ট দিয়ে, দুঃখ দিয়ে। এত্তর মুনাফেক, অ খোদা তুইও জানো। এত্তর মুনাফেকর জানাজা ফরিবাল্লাই তোঁয়ার নবী যাদ্দে। আল্লাহ, আজিয়া যুদি তে যাইয়ে, তোঁয়ার নবী যুদি এই মুনাফেকর জানাজা ফরাই দে, কিয়ামত ফইজ্জন্ত আঁরাত্তু মুনাফেকর জানাজা ফরন্নান সুন্নত রসুল অই যাইবো। অ খোদা, আঁই মনরে বুঝ দিত ন ফারির দে, মনরে বুঝ দিত ন ফারির দে, এতাইন কষ্ট দিয়ে দে মুনাফেকর জানাজা কেনে তোঁয়ার নবী ফইত্তো যার। আঁই সাম্মদি থিয়াইয়েরে যুদি হই, রসুল অনে ন যাইয়ো, ইয়ান মস্ত বড় বেয়াদফি অইবো। নবীর লই বেয়াদফি গরিবাল্লাই আঁই রাজি নাই। আল্লাহ, তুঁই এক্কান ফয়সালা দি ফেলো না। এন হইয়েরে কাঁদি কাঁদি যেত্তে আল্লারে হর, আল্লাহ হদ্দে জিবরিল দুঁর দে, দুঁর দে, আঁর বন্ধুর সামনে থিয়া। সাঁ গরি জিবরিল আইস্যে। হর, কি হর? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। অ নবী, এই মুনাফেকর জানাজা ন ফইজ্জো, ইতার ডইল্যা যেতুক্কুন মুনাফেক আইবো কিয়ামত ফইজ্জন্ত, হনকিয়া জানাজার নামাজ ন ফইজ্জো। কিল্লাই? ইন হামিশাল্লাই জাহান্নামি অই গেইয়ে। মাতা আবাদা মানে হামিশাল্লাই মরি গেইয়ে, হামিশাল্লাই জাহান্নামি অই গেইয়ে, অ রসুল, ইনর জানাজা ন ফইজ্জো। ওয়ালা তাকুম আলা কবরিহি। বন্ধুরে, অ রসুল, এডিল্যা মুনাফেকর কবর জিয়ারত ন গইজ্জো কিয়া? অনে যুদি আতিক্কা কবর জিয়ারত গরি দো, আল্লাত্তে অনর মিক্কা চাইয়েরে কবরর ভুতরে অইলেও মাফ গরি দন ফরিবো। এতাল্লাই অনরে হদ্দে কবর জিয়ারত ন গরিবাল্লাই। ওয়ালা তাকুম আলা কবরিহি। কোরআন শরীফর আয়াত। ওয়াব সাফ অয় না, ঠিক আছে না? নমাজ তো ন ফরিবা, ন ফরিবা, কবর জিয়ারত ন গরিবা। হযরত ওমর খুশি অই গেল গই। আসলে রসুলে কে জানাজা ফইত্তো যাদ্দে ন। নবী যুদি আতাশটা খাই ন দে, কোরআন শরীফ আইবো না? কোরআন শরীফ আইবো দিয়ে নবী জানে দে তো, আইয়নর ব্যবস্থা গরি লইয়ে, বড় গরি কও না সুবহানাল্লাহ। নবী জানাজা ফইত্তো যাদ্দে ন। কোরআন শরীফ আইবাল্লাই রাস্তা তৈয়ার গইজ্জে দে।